హాయ్ గైస్, ఎలా ఉన్నారు? నేనైతే బాగున్నాను. మీరు కూడా బాగుంటారని నేను ఆశిస్తున్నాను. అండ్ ఈ ఆదివారం వచ్చేసరికి నేను అత్తమ్మ ఇంటికి వెళ్ళి బట్టలు వాష్ చేసుకొని వచ్చాను. ఎందుకంటే మా ఇంట్లో ఎప్పుడు వాషింగ్ మిషన్ ఉండదు. అండ్ వాషింగ్ మిషన్ కొనడానికైనా ఇంట్లో ప్లేస్ ఉండదు. సో నేను అత్తమ్మ ఇంటికి వెళ్ళి వాషింగ్ మిషన్ చేసుకొని వచ్చేసాను అనమాట. అండ్ చాలా షార్ట్ కట్స్ యూస్ చేశాను ఈసారి కూడా. అండ్ ఇక తాళాలు మర్చిపోయాను బట్టలు వాష్ చేసినప్పుడు. సో ఏంటి అన్నది ఇప్పుడు మ్యాటర్ అంటే, అత్తమ్మ ఇంట్లో ఇల్లు ఖాళీ చేసేసే టైంలో మాకు ఇంకా చాలా పనులు పెండింగ్ ఉంటాయి. ఆ టైంలో మేము వాషింగ్ మిషన్కి వెళ్తున్నాము. కానీ తప్పదు, చాలా చాలా ఇంపార్టెంట్ వాషింగ్ మిషన్ అనేది మాకు. కానీ రోజు 2 డేస్కి ఒకసారి వెళ్ళలేక మేము వీక్లీ వన్స్ అని పెట్టుకున్నాము. సో మాకు చాలా టైం పడుతుంది. ఇది మినిమం 1 అవర్ పడుతుంది. ఆ 1 అవర్ని మీకు షార్ట్కట్లో 1 మినిట్లో చేశాను అనమాట. ఆల్రెడీ బ్లాగ్ చేశాను, నేను లింక్ పెడతాను, వీళ్ళు ఒకసారి చూసియండి. థ్యాంక్ యూ. నా ఛానల్ సబ్స్క్రైబ్ చేయండి ప్లీజ్.